ขั้นตอนตีพระนี่มีจักขั้นตอนพ่อ หนึ่งคือเฮาเอาเหล็กแหนบมาแล้วเฮาก็คำนวณ คำนวณเหล็ก ไซส์ปกติมันก็ไซส์ 5 ขีด 6 ขีด 6 ขีดนี่ตีง่าย เฮาก็เอาเหล็กขึ้นตาชั่ง แล้วก็เอาไปตัด ไปตัดแล้วก็เอาไปขึ้นหุ่น คือเครื่องที่ผมใช้นี่ เครื่องนี่ก็คือคนตีนี่ได้ เฮาอยากได้แฮง เฮาก็เหยียบแฮง เฮาอยากได้ค่อยก็เหยียบค่อย มันค่อยแฮงมันได้ขึ้นน่ะ คือใจเฮาคนนี่ได้เครื่อง คือผมเฮ็ดน่ะ จากเหล็กมันเป็นแท่งเนาะ เข้าไปทำอิดเขาสิเรียกว่าเหลา ถ้าเป็นด้ามเหล็กเฮาก็ขึ้นเล่มมันก่อนเลย เฮาที่เหล็กมัน 30 เซนเนาะ ความยาวเฮาก็จ่งไว้ 10 เซน เอาไว้ให้ด้าม อีก 20 เซนเฮาเอาออกไปเฮ็ดเล่ม ถ้าเฮาบ่แต่งนั้นมันก็แบน แบนเสมอแม่นบ่ มันก็บ่ได้รูปทรงของมีด ทุกอย่าง มีดทุกอย่างมันต้องสลบ มันต้องกาม เขา ภาษาอีสานเขาว่ากาม ผ้ามันกามเสมอสองทาง เก็บรายละเอียด ลายค้อน ลายหยังแล้วบาดนี้ เอาไปเจีย เจีย เก็บรายละเอียด ได้คม ได้คมแล้วเนาะ แต่พูดจังเอากลับมาสุบ ครับ เอาคม เอาคมแข็ง คือสีเหลืองครับ เขาเรียกว่าเหลือง ถ้าเหลืองได้เหลืองกุ้งขั่วนะ เขาว่า แล้วก็ไปลอง สุดท้ายมันก็ไปลอง ความคมนี่คือเฮาฟันนี่มันต้อง เว้าง่ายให้มันขาด ให้มันจับ จับ จับ ถือว่าผ่าน เว้ามาทั้งหมดนี่ หัวใจสำคัญมันอยู่หม่องใด อยู่บ่อนสุบครับ กับบ่อนตีสองอย่างนี่ ตีบ่ได้สุบก็บ่ได้ครับ ถ้าตีได้สุบได้ครับ